তুই যদি আমারে টানিয়া তুলতে না, আইজকে কিবা আমার জানাজা করা লাগবো। মায় টানাত গিয়া রে বো, আমি সারা গাড়াউনিত হামাই গেছি। যে বে। চেয়ারম্যান সাব, ইলা আটা কেনে? বুঝছিল? ইলা আটা কেনে? না কইতাম সেইরকম বেশে মায় ধরিলছে। এরে, মানুষ যদি না থাকে, ওগু রাখো ফুলে তালি। আমি হামাই যাই, হে? কেউ কুমেদি দেখিলা? দেখতো না, দেখতো না, আচ্ছা। দেখতো না। হামাইও না, হামাইও না, মানুষ, মানুষ, মানুষ। মানুষ, মানুষ। ও চেয়ারম্যান সাব, আপনারে পাইছি, বড় ভালা অইছে। বলে, যে, যে, হরিয়া কাটা, হরিয়া কাটা, হরিয়া কাটা, বড়াই লিবো, বড়াই লিবো। এই ছোট লোক অকল, চেয়ারম্যান সাবরে হারছিলে বড়াই, এই কিতা করবে? ওই, ওই, সাত্তি মার, সাত্তি মার। এই, তুমরার ই অবস্থা কেনে? কিতা কইলায় ফুরুতালি চাচা? আমরা ছোট লোক না নি? আচ্ছা, আগামী ইলেকশনো দেখা অইবো। হারছে ভোট নষ্ট করিয়া। এই, আচ্ছা, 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 কইলো, কিতা লাগি খাড়া করছো রে মনা অখন? চেয়ারম্যান সাব, হ্যাঁ? দেখরা নি আমরার অবস্থা? হ্যাঁ, দেখিয়ার তো, আর দৌলঙ্গ। অখন আমি দেখিয়া কিতা করতাম? তারে ধরিয়া চেয়ারম্যান সাব উঙ্গা দিতা, উঙ্গা শয়তান কেন? এই চামচা, দেখতে নি কিতা করতাম? দিলে বা হালার বেটা, তুমি তারে কিতা করতে? কুন্তা করা লাগতো না। আচ্ছা রে রমজান আলী, কিতা অইছে কছাই? চেয়ারম্যান সাব, আমরার ফুবরগাঁওর যে রাস্তা, ই রাস্তার অবস্থা খুবই খারাপ। তে তুই বালা করিলা, ই ঘুরাইয়া ফেসাইয়া না মাতিয়া সুজা করি ক কিতা? ই রাস্তা মুখা মানুষ চলাচল একবারে অনুপযোগী। মানুষ চলতে পারে না তে কিতা হিয়াল কুত্তা চলতো নি? আমার কথাটা শেষ করবার দেউক্কা। আগে হুনবা তো কিতা কইতা চাইরা। ও, দেখো, কিতা কইতে? ও, অখন রাস্তা বায় আওয়ার সময় আছাড় খাইয়া পড়িয়া কি একটা অবস্থা অইছে, ঘুমাইছর। আপনার নিজর চউখে দেখউক্কা। ও, অউ কথা নি। এই হারামজাদার ফুয়াইন। এক জোড়া বালা জুতাও লইতায় পারো না নি। অউ ছিড়া এখান লইয়া চক্কর দিরায়, পরতায় না তে কিতা করতায়? জুতা? ও চেয়ারম্যান সাব, জুতা লইতাম কেনে? আইজ যুদি বালা এক জোড়া জুতা তুমরার পাও থাকতো, তে তুমরা কিতা আছাড় খাইলায় অনে নি? তুমরা অইলা আমার সম্মানিত ভোটার। আমি আগেউ কইছলাম। হ্যাঁ, অউ হে বুঝছে, বালা দেখি জুতা এখান লইও, আর কুন্তা কইছায় নি? এ রে, বালা দেখি একটু পয়সা বলাইয়া নানি এক জোড়া জুতা লইও, কম দামে লইবা, এতে তো আছাড় খাইবায়। অউ নও রে বো রমজান ভাই, যে বালা পরামর্শ দিছইন। রাস্তাত যুদি আটুই মাও পেক থাকে, কুনু সমস্যা নাই, সব সমস্যা অইলো তুমার জুতাত। আমি আগেউ কইছলাম। হ্যাঁ, বালা এক জোড়া জুতা লইতে, হুনছে না তোর কথা, এরে হুনো। বালা এক জোড়া জুতা লইও, বুঝছো নি? জুতা লইলে আর পরতায় না। আর তুমরার গেছে যুদি পয়সা না থাকে না নি, আমারে কইও, আমি সরকারর কোষাগার থাকিয়া না নি টেকা দিমু নে। ওই, চেয়ারম্যান সাবরে কইও। চেয়ারম্যান সাবর রাস্তা স্যার, আটুকা চেয়ারম্যান সাব, পরিষদর লেট অই যায়। হ্যাঁ, পরিষদর লেট অই যায়। রমজান ভাই, হুনছো নি বা চেয়ারম্যানর মাত? বুঝছি তো চেয়ারম্যানর মাত। এখন এক কাম কর, মেম্বারর বাড়ি যাই, আর ই জবাব দিমু নির্বাচনর সময়। আও। ও মেম্বার, মেম্বার ঘরো নি বা? ও বারইয়া আও চাই। কিতা বে? গরুর লাখান ইনো চিল্লাইরে কেনে? মেম্বার কই? মেম্বারর গেছে দরকারে আইছি, ডাক দে। মেম্বারর লগে কিতা দরকার? আমারে কইতা পারস, মেম্বার একটু ব্যস্ত আছইন। চুলে যুদি ফাট অইতো, তে নালিকেতর দরকার আছিল না। তোর মেম্বাররে ডাক দে। মেম্বাররে অখন ডাকা যাইতো নায় রে বা, বাদে আইস। বাদে সময় নাই, এখন দরকার। ভোট আইলে তো ঘুমাইতে দেও না, ডাক দে। বেশি মাতস রে ভাই তুই, তোরে কইলাম বাদে আইতে। ও আচ্ছা, বিষয় কিতা? মেম্বার আর মেম্বারনি দেখি একলগে? পরিষদর একটা মিটিং আছিল, এর লাগি একলগে। কিতার লাগি আইছস ক? এ আমিনুল, চেয়ারর কিতা থাও আছে নি বে, যে আমি আওয়ার লগে আটি আটি আইবো, যে আমি চেয়ার লই আও। ঘটনা অইলো, কিছু জরুরি মিটিং থাকে, যেটা ইউনিয়ন পরিষদো আলাপ আলোচনা করা যায় না, বুঝছস নি? অখন ক, তোর কিতা খেজমত করতাম পারি? আচ্ছা মেম্বার, আপনে ভোটর সময় গিয়া আমার বাড়িত গিয়া আমারে বিরক্ত করছইন না নি? গেছি তো, তো কিতা অইছে? অখন তুই কিতা লাগি আইছস অখান ক। তুমার চামচায় তুমার লগে দেখা করতে দেয় না কেনে? ও বাবা রে, অখন তো দেখা করছস, ক তোর কিতা দরকার? আমার গরুটা বেচতাম। এ বেটা হুন, মেম্বার সাবে গরু উরু লইতা নায়, তুই আরো দেশা আনে বেচিলা। মনে অলা কর রে, মেম্বারে কইছে নি আমার গরুটা লইতা? ও আচ্ছা বুঝছি, অখন ক আমি কিতা করতাম? আপনে একটা সার্টিফিকেট দিতা, গরুটা বাজারো নিতাম। গরুর রং কিলা? রং অইলো গি সাদায় কালা। দাঁত কয়টা? দাঁত অইলো আপনার চাইরটা। হিং কয়টা? হিং অইলো দুইটা। পাও কয়খান? আচ্ছা মেম্বার সাব, একটা গরুর কয়টা পাও থাকে? না, না, চাইরটা থাকে। তে আপনে যখন জানইন, তে কয়টা পাও, কয়টা হিং, আপনে জিকাইন কেনে আমারে? বুঝছি, চাইরটা দুইটা, ইটা জিকানি লাগে, জিকানি লাগে আর কি, বুঝছস? আচ্ছা, এক কাম করিস, তুই কাইল আইস রে, আইজকে আমার পাও বেদনা। মেম্বার সাব, দস্তখত তো আত দি দিতা, পাও বেদনা অইলে আপনার কিতা অইছে? ওরে বাবা রে, দস্তখত তো আত দি দিতাম, ঠিক আছে, কিন্তু শিল আর প্যাড তো ইউনিয়ন অফিসো থোয়া, অখন তো আটি আটি গিয়া আনা লাগবো, এর লাগি কইছি পাও বেদনা। তুই খাইলাইস, যা। গরু বেচতাম আজকে নিয়া বাজারো, আইজ বাজার বার, কাইল আমি আইয়া কিতা করতাম? বেশি মাতস, যা চাইন অখন। যা বেটা যা, খাইলাইস, অখন ব্যস্ত আছি। দে, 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 মালাই দে, মালাই দে। মেম্বার সাব। তুমরা কে রে? তুমরারে তো ঠিক চিনলাম না। অখন চিন্তা নাই, নির্বাচন আইলে ঠিকউ চিনবা। অউ দিলাইলো নির্বাচনী খুঁটা। ভোট একটা দিয়া আমারে যেমন কি কিনিয়া রাখি দিছো। এই তুমরা কিতা লাগি আইছো? মেম্বার সাব, আমরার ফুবর গাঁওর রাস্তার অবস্থা খুব খারাপ। তে কাম করলে না নে, অউ রাস্তা খান কান্দো করি লই আইলে না নে, তে মেম্বার সাবে বালা করি দিলাইলা নে। এই চামচার বাইচ্চা, তোরে কিতা মাতাইছইন নি, তুই মাতস? রাস্তা খারাপ অইলে আমি কিতা করতাম? আপনার কিতা কুন্তা করার নাই নি? ওরে বাবা রে, কইবায় তো আমি কিতা করতাম। ই রাস্তা ইখানো আটইমা গেরাও নি, মানুষ চলাচল করতো পারের না। তে অখন আমি কিতা করতাম? মানুষ চলাচল করবার লাগি ফালকি এখান রাখতাম নি যে মানষরে বইয়া পারাপার করতো? খালি তেরা তেরা মাতইন কেনে? এলাকার জনপ্রতিনিধি হিসাবে আপনার দায়িত্ব আছে না নি? আর কত দায়িত্ব পালন করতাম? আচ্ছা ঠিক আছে, বাঁশ চাইরটা ফালাইয়া দিমুনে। ইনো বাঁশ ফালাইয়া কিতা করতা? রাস্তা ইখানোর অবস্থা খুব খারাপ। আইজ কতদিন অইলো? আপনে ইলেকশন আইয়া হারলেউ খালি কইন, "রাস্তা করমু, রাস্তা করমু", রাস্তা করার লগে লগ নাই। 5 বছর তো আপনার যার গিয়া। রাস্তার বরাদ্দ আইলে আপনার পকেট গরম করিলাইন, রাস্তার কথা তো আর মনো থাকে না। কিতা কইলে রে তুই? এই, ও member sub, member sub, এই মারুফ, তুই অউ কিতা করলে? মেম্বার সাবরে চড় মারি দিলে। ও মেম্বার সাব, ছোট মানুষ বুঝছে না, মাফ করি দিলে গো, মাফ করি। এই যা, আট, আট, তুই অউ কামটা কিতা করলে রে মারুফ? এ মেম্বার সাব। তুই কিতা কইয়া আমার গালো চড় মারি দিলু? দেখলে নি রে আমিনুল? আমিনুল, আমার গালো চড় মারি দিল, তিতকিতা ফুয়ায় রে, ফুয়ায় চড় মারি দিল রে, ইলা অইতো না রে, ইলা অইতো না। ইলা অইতো না রে আমিনুল। আমিনুল, আয়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চেয়ারম্যান সাব, আপনার বাড়িত যাইতাম আছলাম, তে পথো পাইলিলাম, বড় ভালা অইছে। হ্যাঁ, পথো পাইলাম, খামার দাগড়াইয়া দেও আমার। তো কিতা তুমি আমারে পথো পাইলা, খুব ভালা অইলো, কও চাই। কইছলাম আমার গরুটা খুব অসুস্থ, খুব বেশি কয়দিন ধরি ছেড়ের। হেই বেটা, তোর গরু বেমার পশু ডাক্তারো যাইতে চেয়ারম্যান সাবর গেছে আইছস কেনে? তাইন কিতা পশু ডাক্তার নি? এই, তোর কিতা আমারে পশু ডাক্তার মনো অর নি? কথাখান তো শেষ করতে দিবা। চাঁদ, তুমি চেয়ারম্যান সাবরে পশু ডাক্তার বানাইলিছো, এখন তো তোমার কুনু মাত চলবে না, নায় নি চেয়ারম্যান সাব? ওই, ওই। হায় রে হায়, আপনারা না বুঝিয়া কেনে মাতরা, আমার কথাখান হুনবা নি? আচ্ছা, ক, ক তুই কিতা কইতে? যেহেতু গরুটা অসুস্থ, অউ চাইরাম গরুটা বেচিলিতাম। চেয়ারম্যান সাব লউক্কা খবর, অউ হুনলা নি? হেই বেটা, এখন কিতা তুই চাইরে নি তোর বেমারি গরু ইখান চেয়ারম্যান সাবরে গছাইলিতে? আচ্ছা, তোর বেমারি গরু ইগু লইয়া আমি করতামটা কিতা? এরে হুন, আমি গরু উরু লইতাম না, তুই বারা খানো বেচিলে। আগে তো শেষ করবার দিবা, কথাটা মাতবার আগে আপনে টান মারি নেইন গি। হায় রে হায়, তুমি কিতা কথা মাতরায়? এরে, আমি অইলাম কটাই মিয়া চেয়ারম্যান, বুঝছো নি? ঠেক অইলে ঠেংরাত যায়গি। বাজারো গরুটা নিলে যেহেতু চুরির কইতো না পারে, একটা সার্টিফিকেট লাগবো। আমার হালারে, তে তো যাইতে মেম্বারর গেছে, আমার গেছে আইছস কেনে? গেছলাম তান গেছে, তান বুলে ফাও বালা নায়, তে দিতা পারতা নায়। হ্যাঁ? মদরিছ মেম্বারে কিতা ফাও দি দস্তখত দেয় নি? এ ফুরুতালি, এই? ইগে তো বদনাম আনিলার বে, ইগুরে বরখিস্ত করতে অইবো। বরখিস্ত না, চেয়ারম্যান সাব, বরখাস্ত। হ্যাঁ। এরে, ইলা কাম যদি মদরিছ মেম্বারে করইন নায়, তে ইউনিয়নর বদনাম, তারে বরখাস্ত করাউ লাগবো। করাউ লাগবো, বরখিস্ত করবো আমি নিজে, দস্তখত দুই তিনটা দিয়া। ই তো মহা ঝামেলাত পড়লাম। ফাও দি দস্তখত দিতা কেনে? তাইন পেইড শিল ইউনিয়নো থইয়া আইছইন, অগুন গিয়া আনতে অইবো। এরলাগি কইছইন তান ফাও সমস্যা। তে আপনে একটা সার্টিফিকেট দিলাউক্কা। ধুর, গুলাম খানর। এই, আমি কিতা গরুর সার্টিফিকেট দেই নি রে? আয় আমার লগে। রাখ, রাখ, একটা কথা। আজ দেখি আমজাদ চাচা ঘরো নি। ও আমজাদ চাচা, এই মারুফ, অনো তার সারা টাইট পরাই দিল চাচা। ও আমজাদ চাচা, চাচা রে বাবা, বারইয়া দেখো, ই আমরার উন্নয়নর গাড়ি কিনলাম তো এগু। তুমি তাইন কে? আমরা অউ গাঁওর ভোটার রে গো, চাচা ঘরো নি, ডাক দেও। তার লগে কিতা দরকার? কত দরকার আছে রে গো বইন, তানরে ডাক দেও। উন্নয়নো আমি সারা গাড়ি গেছলাম, এটা নিয়া না তুললে আইজকে আমার জানাজা অইগেলো অনে। উন্নয়নো গাড়ি গেছলা? আমি তো কিচ্ছু বুঝলাম না। ওগো বইন, তুমার বুঝা লাগতো নায়, চাচারে একটু ডাক দেও, চাচার লগে দরকার আছে। ও আব্বা, আব্বা। কিতা বেটি, ডাকস কেনে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ বেটাইন, তুমরার ই অবস্থা কেনে? চাচা রে বা, উন্নয়নো সারা ভোট দিলাইছলাম আমি। আব্বা, এরার মনে অয় মাথাত সমস্যা আইছে। তুই মাতিস না বেটি। ও রমজান আলী, উন্নয়নো ডুব দিছো, আমি তো বুঝলাম না, বুঝাইয়া কও। বুঝাইয়া কইরাম চাচা, ফুবরগাঁওর রাস্তা ইখান নানি, গলাইমা গাড়াউনি অই গেছে। আইবার সময় আমি পড়িয়া নু গাড়ি গেছি, হে তুলাত গিয়া হেও গাড়ি গেছে। অয়, অয়, ই রাস্তার অবস্থা তো খুব খারাপ। মেঘ জারলে তো আরো খারাপ অই যায়। আমি তো ইবায় আইতেও পারি না, যাইও না। চাচা, অখন কউক্কা চাইন, ই রাস্তাখান অলা থাকতো নি? না, না, ইলান থাকলে অইবো কিলা? চেয়ারম্যান আর মেম্বাররে কও, রাস্তাখান ঠিক করিয়া দিতা। চাচাজি, চেয়ারম্যানরে রাস্তাত পাইছলাম, তানরে কইলাম, তাইন কইন আমার স্যান্ডেলর দুষ, আমি স্যান্ডেল অখান বদলাইতাম। আর মেম্বারে উল্টা উল্টা মাতে। কইবো, মানে স্যান্ডেলর দুষ কইবো। আর ভোট আইলে খালি ভোটর লাগি কইবো। হুনো, ইতারার সমর্থন দিবার দরকার নাই, ইতারার ভোট দিয়া চেয়ারম্যান মেম্বার বানাইর দরকার নাই। চাচাজি, অউ কথাখান মনে থাকে যেন। ইলেকশন আইলে আমরা বিকল্প মানষর চিন্তা করতাম অইবো। জি অয় চাচা, চেয়ারম্যান মেম্বার আপনার কান্দাত আইলে আপনে জাগা দিবা না। মাথা খারাপ অইছে নি? ইতার আবার সমর্থন দিতাম? হুনো, আমি তারার লগে দেখা করিয়া বা দেখা অইলে আমি পার্সোনালি মাতমু ওই রাস্তা ঠিক করার লাগি। চাচাজি, বরাদ্দ আইলে তারা তারার পেট ভরিলায়, রাস্তার আর কাম কাজ করে না তারা। অয়, অয়, তারার পেট ভরতো না, তারার কার পেট ভরতো? রাস্তাঘাটের তো কুনু কাম নাই। আগামীতে নির্বাচন আইলে ইটার জবাব ঠিক মতো দিমু। দিমু চাচাজি। তোমরা মনো রাখিও। জি চাচাজি। আপনে আমরার লগে থাকইন। আমি 100 বার আছি তোমার লগে। আচ্ছা, যাও। এই গো, তোরা। চেয়ারম্যান সাব, দেখলা নি? তিতকিনা ফুয়া কিলা আমারে চড়টা মারলো। ইগুরে একটা হেস্ত নেস্ত করা লাগবো। চড় মারছে বালা কথা। কিতা বালা কথা? মানে চড় মারছে ওগু বালা কথা? হ্যাঁ? চড় খাইছি আমি, আর আপনার গেছে খুব বালা লাগে, নানি বালা কথা। এই আমিনুল, ইনো আর 1 সেকেন্ড না। কার গেছে আইছি, চল। আমার কথা হুনলায় না, মাঝে দিয়া থারাইলায়। আগে আমার কথা হুনবায়, এর বাদে উত্তর দিবায়। আর কিতা হুনতাম? গা অইছে আমার, আর আরাম পাইরায় তুমি, নায় নি? মদরিছ, মদরিছ, তুমি যাওগি, তুমি যাওগি। তুমি একলাইন বেশি বুঝিলাও করি মিয়া, বুঝছো নি? আটি সমান ফুয়াইন্তে তুমারে চড় মারি দে, আমরারে মুরব্বিও সালাম করা লাগে। মেম্বার সাব, কম মাইত্তা চেয়ারম্যান সাবর মাত হুনুক্কা। জি, চেয়ারম্যান সাবে কিতা কইন আগে হুনুক্কা। ঠিক আছে, কউক্কা। এখন যদি বালা আমি মানুষ ডাকিয়া বিচার করি, তো মানুষে জানতে চাইবো ঘটনা কি ঘটেছিল। তখন আমার বলিতে হইবে যে মারুফ আটুর সমান ফুয়ায় মদরিছ মেম্বারকে চড় মেরেছেন। তখন মানুষে হুনতো নি, হুনলে তুমার ইজ্জত যাইবো। চেয়ারম্যান সাব, বেয়াদবি মাফ করবা। মেম্বার সাবর কিতা ইজ্জত আছে আর কিতা ইজ্জত যাইবো, হ্যাঁ? তাইন দিনে সবরে মেম্বার নিরে লইয়া এক ঘরর ভিতরে গিয়া হামাইয়া বইতা। দেড় পয়সার ফুরুত তোরে আমি। আহা, মদরিছ আলী, আমার ফুরুত আলী তো মিছা কর না বা। আচ্ছা, তার কথা বাদ দেও। এখন কই, চড়র বিচার কিতা করতাম? আমি যদি কইয়া দেই, তে তুমি চেয়ারম্যান কিতার লাগি? তুমি না পারলে কও, আমি আবার অন্য ব্যবস্থা করমু। ধুর মিয়া, আমার ফুরুত আলী যে কইছে তুমার শরম হায়া কুন্তা নাই, অউ প্রমাণ পাইলিরাম নু লাই লাই। এরে হুনো, ইনো লাম্বা মাত মাতিও না। তুমি যদি কুন্তা করতায় পারতায়, তে করিয়া আইলায় না কেনে, আমার গেছে আইছো কেনে? ঠিক আছে, আর লাম্বা অইবা না। আমার বিচার অখান করিয়া দেউক্কা, তবে আমার বিচার করতে অইবো। হ্যাঁ, বিচার অইবো। আচ্ছা, তুমি আছলায় কই ফান্ডার ফান্ডা, তারে মারিয়া গেলেগি তুমি কিচ্ছু করতায় পারলায় না। আমারে কুনু সুযোগ দিলা নি তে? এরে মদরিছ আলী, আমার কথা হুনো। ইলা গাঁও ডাকিয়া বিচার করা যাইতো না, তুমার একটা মান ইজ্জতর প্রশ্ন আছে। তারা দুইওগুরে ডাকিয়া এনে বিচার করি দিমু নে। ঠিক আছে, উচিত বিচার করবা, নাইলে অইছে বা, লম্বা মাত নাই, দিমুনে শেষ করি। হারামজাদা, তুই চেয়ারম্যান না আমি চেয়ারম্যান? আপনে চেয়ারম্যান, মুখ ফিসকে মারি গেছি। ও, মুখ এখন সিলাই করি যাবে। চেয়ারম্যান সাব, হ্যাঁ? স্যার, আমি যাইগি, আমার অখানতা আপনে সুন্দর করি দেখিয়া দিবা। আচ্ছা। গাইল দাঁত মনো কয় লড়ি গেছে, বুঝছইন নি? ওগু একবার যাইতে অইবো ডাক্তারর গেছে গিয়া, ডেন্টালো দেখাইয়া ওগু একটু রিপেয়ারিং করি। হ্যাঁ, যাও, যাও, মোল্লা ডেন্টালো যাইও, মোল্লা ডেন্টালো যাইও। আবে! এই, লম্বা লম্বা মাতস কেনে, হারামজাদার পুয়া? তুই পারবে নি ওটা দেখিয়া দিছি। আমি নিজেও পারতাম না, আমার কথাও গাঁওর মানষে মানে না। খালি চেয়ারম্যান নাম লাগাইছি, ভোট চুরি করিয়া। আপনার লগে থাকি থাকি দেখি মাঝে মাঝে চুষাই কি ওই। আও, সময় আইলে ইটা জবাব দিমুনে। দেখি কিতা করা যায় এখন। কিতা কিতা বা চাচা, যতটা চিল্লাও নে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আর আপনে কইরা নি চিল্লাইতাম কেনে? ভোট আইলে তারা পাগল অই যায় ভোট দিবার লাগি। আমার একটা কাজ করতো, অখন একটা কাজ করে না। কিতা কাজ? আর কার ভোটের মাত মাতো? আর কার কথা? চেয়ারম্যান আর মেম্বারর কথা। ইলেকশন যে সময় আইবো, ভোটাভুটির সময়, তখন দেখবা পাও আতো ধরিলায়। আমার কাম একটা কইলায়, ইটা তারা করে না। ইখান ঠিক আছে, ভোটের সময় আইলে পাও আত আর ছাড়ইন না, আর কামের সময় আইলে কামও পাওয়া যায় না। আচ্ছা, তুমার সমস্যা কিতা আর তুমার কাম কিতা? আমার কামটা অইলো গিয়া আপনার, আমার গরুটা অইলো বেমারি, যুদি বেচিলাই, তে দুইটা পয়সা পাইলাম। আমি তো গরিব মানুষ। না, না, ইখান তো ঠিক, তুমি গরিব মানুষ, যুদি বেচিলিতা পারো, তাইলে দুইটা পয়সা পাইলায়। তে গরু বিকির লগে চেয়ারম্যান মেম্বারর সম্পর্ক কিতা তে? গরু লইয়া যখন বাজারো যাইমু আপনার, তখন তো মাইনষে জিগাইবো, "ইটা চুরির নি না কিতার গরু?" তখন তো একটা সার্টিফিকেট চেয়ারম্যান মেম্বারর অইলে তখন বেচতে সুবিধা অইবো। না, না, ইখান তো ঠিকই কইছো। তুমি যুদি বাজারো গরু লইয়া যাও, তুমি চুরির গরু নিলায় না নিজর গরু নিলায়, ইটার প্রমাণ কিতা? ইটার সার্টিফিকেট দেওয়া উচিত। আর ই সার্টিফিকেট তো মেম্বারে দেয়। তাইন কিতা কইলা তে? গেছলাম মেম্বার মদরিছ আলীর বাড়িত, অখনকু তাইন সার্টিফিকেট দিতা পারতা নায়, তানুর বুলে ঠেঙ্গর মাঝে বেদনা। ই কিতা কও বা? সার্টিফিকেট দিতো আত দি, আত দি লেখতো, ঠেং দি লেখতো নি কিতা? ঠেঙ্গো বেদনা অইলে করি কিতা অইলো? অখান তো আমিও কইছলাম আপনার। এখন তাইন কইন উঠিয়া union office paid আর সিল থইয়া আইছইন। অখন হন থাকি আনতা, তান পাও বেদনা লইয়া যাইতা পারতা নায়। ও, অখান নি। তে তুমি চেয়ারম্যানর গেছে গেলায় না কেনে? তাইন দিলাইলা নে সার্টিফিকেট? গেছলাম চেয়ারম্যানর গেছে, তাইন আরো বেশি লাম্পা দেখাইন। এখন কইন ইতা মেম্বারর কাম, আমি কেনে দিতাম? ও, ইতা তো দেখরাম ঠেলাঠেলির ঘর আর খোদায় রক্ষা কর। এইন ঠেলাইন হেন্ডে আর এইন ঠেলাইন হেন্ডে, তাই নি? জি অয়, জি অয়। আমি তো অখন বড় মহা বিপদো পড়ি গেছি, কারণ গরুটা অইলো আমার বড় বেমারি, যুদি মরি যায়, তে আমি আর পয়সা কুন্তা পাইলাম না। এক কাম করো, আমি দেখি মেম্বাররে মাতাইয়া, আমি লইয়া দিতাম পারি নি। আচ্ছা, ঠিক আছে, দেখউক্কা, আপনে যেহেতু কইরা, তবে আগামী নির্বাচনো কিন্তু আপনার মতো যোগ্য একজন ব্যক্তি চেয়ারম্যানর দরকার। আপনে কিন্তু খাড়া অইবা, আমি ভোট দিমু। না রে বা, আমারে ইতা কইও না। আমার চেয়ারম্যান মেম্বার অওয়ার ইচ্ছা নাই। ইতা তারার দরকার, তারাউ করউক, আমারে ইতা কইও না, আমার ইতার দরকার নাই। এরা চেয়ারম্যান মেম্বার অইয়া এলাকার কুনু উন্নতি অইলো নি? কুন্তাউ অইলো না। তারার পেট তারা নিজে খালি ভরে। না, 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 তুমরা অইন্য কেউরে দেখো। এরা যেবলা কাম কাজ করের না, তারার পেট তারাউ ভরের, তে অইন্য কেউরে দেখো। আমার পক্ষে ইতা সম্ভব নায়। আচ্ছা চাচা, আমার অউ সার্টিফিকেটটা লইয়া দিবার ব্যবস্থা করউক্কা মেম্বারর গেছ থাকি, আমি গরুটা বেচি, তে অখন যাইরাম গিয়া। আসসালামু আলাইকুম। তুমি চিন্তা করিও না এই ব্যাপারে। আমি চেয়ারম্যান অউক আর মেম্বার অউক, একজনর গেছে লইয়া দিরাম। জি আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও মেম্বার সাব, কিতা অইছে? আপনার গালো আত কেনে? চাচি মারা গেছইন নি? তোর মা মরছে, আমার বউ মরতো কিতার লাগি, গুলামর ফুড়ি? আমি বুঝলাম না মেম্বার সাব, আপনে ইলান টেঙ্গা টেঙ্গা মাতরা কেনে? আমি তো ভালা কথাউ জিকাইলাম। মারুফ চোর। এমন থাবা মারমু, চেহারা ডাইস বদলাই ফেলাই দিমু। অততা মাতো কেনে মে আগ বাড়িয়া? তুমারে নিষেধ দিছি না নি 100 দিন যে আমার আগে তুমি মাতবায় না? হ্যাঁ, এই, আমার গালো আত থাকুক না, যেছাখানো আত থাকুক, তাতে তোর সমস্যা কিতা? দাঁত ভাঙ্গিলিছে। আহা, উত্তেজিত অইরা কেনে? আপনার দাঁতো বেদনা নি? দাঁতো যুদি বেদনা অয় তে তো ডাক্তরর কাছে যাইতা, গিয়া ডাক্তর দেখাইতা। ওই, দাঁতো বেদনা, এর লাগি আবুল তাবুল মাতরা। দাঁতর বেদনা মোরও মারাত্মক। এক কাম করো, তুমারে মেম্বারি দিয়ার আমি গাতো যাইমু গিনে, তুমি মে বেশি মাতো, বুঝছো নি? আমার অবস্থা কিতা অইছে, ইখান একমাত্র আমি জানতাম। হলা সাক্ষী রাখিয়াও ভুল করছি, বুঝছো নি? সাক্ষীরে আগে মারার দরকার আছিল। এই হরগো ফত ছাড় চাই। আসসালামু আলাইকুম। ওমা, এই বেটার কিতা অইলো? ইলান উছলি গেল কেনে? বেটার কিতা দাঁতর সমস্যা না মাথার সমস্যা? আল্লাহ পাকে জানে, দাঁতর বেদনায় মনে হয় আস্তা গাঁওরে পাগল বানাই দিল। জলদি আয়, জলদি আয়, বিচারে যাইতাম। কিতা হুনু? মাইনষে তো খালি বিচার দে। বিচার তুমার গেছে তো খালি। তুমি চেয়ারম্যান না, আমি চেয়ারম্যান। চেয়ারম্যান তুমি ঠিক আছো, কিন্তু তুমি তো তুমার দায়িত্ব পালন কররায় না। কিলা দায়িত্ব পালন কররাম না? সকাল থাকি বিকাল পর্যন্ত ইউনিয়ন অফিসো থাকি। মাতস না রে হুরুত? জি, আর কিলান দায়িত্ব পালন করতাম? এখন কিতা বাড়িত গিয়া মাটি কামো লাগি যিতাম না কিতা? খালি সারাদিন ইউনিয়নো থাকলে দায়িত্ব পালন অয় না কিতা? আচ্ছা, আচ্ছা। তো কিলা দায়িত্ব পালন কররায় একটু কইবা নি? চেষ্টা করি দেখলাম নি। তুমি কিতা আমার লগে কিদালতি কররায় নি? তুবা, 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 তুবা। কিজালতি করতাম কেনে? তুমি অইলা ই এলাকার গণ্যমান্য মানুষ, তুমার লগে কিজালতি করলে অইবো নি? ঠিক আছে, কিজালতি করো, চিপাত পড়লে আইবায় নে, তে ঠেলা বুঝবায় নে। হায় রে হায়, আমজাদ মিয়া, ইনো রাগ কররায় কিতা লাগি? কইবায় তো আমি কিতা করছি। রমজান আর মারুফে তুমারে কইলো রাস্তার কথা, তুমি আরো উল্টা উত্তর দিলায়। ও খালি, এরে হুনো, হে রাস্তার মাঝে আছাড় খাইছে, এর লাগি কিতা রাস্তা বদলাইতাম নি? তারে কইলাম, তোর পুরান স্যান্ডেল ওখান বদলা, বদলাইয়া নয়া এখান ল, সদস্য ফুরাইলাইস, আর পুরান খান জুতার ঘরো দিলে যে যায় রাখবো, রাখিয়া সদস্য দিলাইলে আরো খান নয়া দিলাইবো তারে। ও কইছি তারে জুতা বদলাইতো। ওই, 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 এরে, চেয়ারম্যান সাবে খারাপ কইছে না। সদস্য ফুরাইলে ব্র্যান্ডর এখান স্যান্ডেল লইতে পারবো, আর পুরান খান কইবা জুতার দোকানর মালিকরে দিতো। অন বুঝি দূর স্যান্ডেল, তুমি রাস্তা খান বানাও না কেনে? হায় রে হায়, বরাদ্দ না পাইলে দিমু কই থাকি? বরাদ্দ, বরাদ্দ। ওই বরাদ্দ, বরাদ্দ না পাইলে দিমু কই থাকি? আমি কিতা আমার পকেট থাকি দিলাইতাম? তুমি পকেট থাকি করতায় কেনে বা তোমার? ই রাস্তার বরাদ্দ কতবার আইলো, তুমি একবার কাম করাইছো নি? রাস্তা তো ঠিক অইলো না। কিলান ঠিক অইতো? চেয়ারম্যান সাবর খরচ ইগুন কিতা বাড়ানি লাগতো না নি? হ্যাঁ, ফুরুতালি, ফুরুতালি, ফুরুতালি। তুমি মনে হয় লিমিট ক্রস করিলিরায়। লিমিট ক্রস নায়, হাছাখানউ এক অইছে। আমজাদ মিয়া, আমার সময় কম, বাদে একবার মাতমুনি। ওই, অখন সময় কম, নির্বাচনর সময় আইলে ঠিকই সময় থাকবো নে। ভোট একটা দিয়া খালি খুঁটার খুঁটা। আয় রে, আয়, আয়। যাও, আগামীতে জবাব পাইবায় ঠিক মতো। মেম্বার, নমস্কার। ভালা নি? ভালা আছি। তুমি ভালা আছো নি, রমজান ভাই? ভালা আছি, ভালা আছি। মেম্বার চাচি ঘরো নি গো? ও, আম্মার গেছে আইছো নি? তো আম্মার কাছে কুনু দরকার নি, রমজান ভাই? না, মেম্বার চাচির গেছে আইছলাম, তুমারে পাইলিছি, আরো ভালা অইছে। উবা রে বা। এ, তুই মেম্বার নি না তোর মা মেম্বার নি? তুই ইতা দরকার দি কিতা করতে? এ মারুফ, বেয়াদবি করিস না। তুমরা আমার মার কাছে আইছো, আমি কিতা জানতাম পারি না নি যে আমার মার কাছে কিতা দরকার? না, না, তুই জানোস না। তুই জানিয়াও কিতা করবে আর না জানিয়াও কিতা করবে। এ মারুফ, তোর মুখখান বন্ধ কর, বন্ধ কর। তুই কিতা বুঝস? আমার বুসরা ফিউচার মেম্বার নিবে। কিতা যে কও রমজান ভাই, আমার নানি মেম্বার নি অওয়ার কুনু শখ নাই। আমার মা যেহেতু মেম্বার নি অইগেছইন, তে আমার ইচ্ছা আছে আগামী পরিষদে আমি চেয়ারম্যানি খেলাইতাম। বাহ, বাহ, এ মারুফ, দেখ, আমরার চেয়ারম্যাননিরে কিলা লাগে, দেখ, চাইয়া ভালা করি। তুমি আর বা বা কইও না, মেম্বারনিরে ডাক দেও। ও বুসরা, হাছাউ, মেম্বার চাচিরে ডাক দেওয়া যাইবো নি? দিরাম। ও আম্মা, আম্মা। কিতা গো? আও, রমজান ভাই তারা আইছইন, তুমার লগে কিতা দরকার বুঝি? আসসালামু আলাইকুম। মেম্বার চাচি ভালা আছইন নি? ওয়ালাইকুম আসসালাম। ভালা আছি বা। তুমরা কিতা লাগি? আইছলাম চাচি এক দরকারে। কিতা রে বাবা দরকার? কও একটু। ওই বা রমজান ভাই, আর দেরি না করিয়া কইলাও কিতা দরকার? চাচি গো, পুবর গাঁওর রাস্তার অবস্থা তো জানো, ঠিক মতো আটাও যায় না, গাড়ি ঘোড়া তো দূরর কথা, পুরা আটুইমা গাড়ুন। আচ্ছা রে বাবা, হুনছি, আমার তো ইবায় যাওয়া পড়ে না। আচ্ছা, তো কিতা সমস্যা? না, না, হিবায় আর গিয়া কিতা করতায়? পাস তো করিলছো, অখন ঘরো খালি ঘুমাইবায় আর খাইবায়। মারুফ, কিতা রে বাবা? অত তেরা তেরা মাতস কেনে তুই? কিতা দরকার ইখান চাচিরে কইবে না নি? এ মারুফ, সব খানো অত তেরা তেরা মাত মাতস কেনে? আমি কই গো চাচি, হদিন অউ রাস্তা মুখে আওয়াত লাগছিলাম, পড়িয়া গো চাচি, আমি আধা খান গাড়ি গেছি, অউ হে লগে থাকায় নানি আমারে টানিয়া তুলছে। ও, অখান নি? বুঝছি রে বাবা। কও চাইন এবলা, রাস্তাঘাট সম্বন্ধে আমি কিতা করতাম? ইটা তো চেয়ারম্যান মেম্বারর কাম। আমি মেম্বার নি, আমি ইতা বরাদ্দ উরাদ্দ পাই না রে বাবা। আর যা পাই জন্ম নিবন্ধন, বয়স্ক ভাতা, অউতাত আমারে তারা দৌড়াইন। ই রাস্তাঘাট সম্বন্ধে আমি কইতাম পারতাম না। না, না, পারবায় কিলা? ইলেকশন আইবার আগে কইলায় রাস্তা থাকি একবারে বাড়ি পর্যন্ত পাক্কা করিলাইবায়। আর অখন কইরায় কিতা জন্ম নিবন্ধন অত অতা পাও, হি? ও মারুফ, হারছত আমার বুসরার সামনে নানি আমার ইজ্জতখান নষ্ট করিয়া, মুখখান বন্ধ কর। ও চাচি, কইরাম রে গো, যতদিন মেয়াদ আছে নানি, এর ভিতরে নানি আমরার রাস্তাখান এক জেরাটা খেয়াল রাখিও। আচ্ছা রে বাবা, ইখান আমি খেয়াল রাখমু নে। আচ্ছা চাচি, তে যাইগি অখন। আচ্ছা। বুসরা যাইগি? হ্যাঁ, নির্বাচনর সময় নানি ভালা মার্কা চয়েস করমু নে, যাতে মাইনষে তাসিয়া তুমারে চেয়ারম্যানিত ভোট দেয়। এইরকম কি চাচি? আচ্ছা রে বাবা, আচ্ছা, আর আমি চেয়ারম্যান মেম্বারর লগে মাতমু নে ইখান। ও মেম্বার, ভালা আছইন নি? সমস্যা আছে, তুমারে কওয়া লাগবো নি গাটলো আত কেনে? অইলে অসুবিধা নি? তে অসুবিধা না নি তে? মারুফে টাস করি তাইনর গালো চড় মারছে, ইখান ভুললে শরম। বেশি মাতিলাস, বেশি মাতিলাস। তোর জবান খানো কইছি তালা মারি রাখতে, বুঝছস নি? মারুফে কিওর চড় মারতো মে? অনো মশা একটা বইছিল, হে অগু মারিয়া দিছে। অউ একটু দুখ পাইলিছি, বুঝছো নি আমজাদ ভাই? ও, বুঝছি, বুঝছি। সকলতাই আমি জানি। তুমাতান গেছে মানুষ একজন গেলে অত লাম্বাও কিতার লাগি এক দস্তখত দিতায়? আরে বাবা রে, কারে দস্তখত না দিলাম। অউ যে মেম্বার নি, ডেইলি একটা করি দস্তখত নেইন তাইন। মেম্বার নিরে যে দস্তখত দেও, ইটা খালি আমি নায়, সারা গাঁওর মানষে জানে, ইটা অসুবিধা নায়। সাধারণ পাবলিকরে তো আর দেও না। অউ সাধারণ কুন মানুষগু আইলো আর আমি দস্তখত খান দিলাম না, দেখাইতা পারবা নি? গাইল দাঁত লড়ি গেছে মনে অয়, নায় নি? এনে, সাদ মিয়া গেছিল, তার গরুটা বেচতো, একটা দস্তখত তো দিছো না। ইস রে, কিলা বুঝাইতাম মানষরে, হায় রে জনসেবা, ভোট একটা দিয়া মানষে কিনিয়া রাখি দিছে। ওরে ভাই, আমার ইদিন ঠেঙ্গো বেদনা আছিল, অউ দিতাম পারছি না। ও মিয়া, তুমি কিতা ঠেং দি দস্তখত দেও নি কিতা? ফালতু মাত মাতো। ঠেং দি দেই না ঠিক আছে, কিন্তু ঠেং দি তো আটিয়া যাইতে অয়। তুমার আরো কত বাহানা। হুনো, ইবার বুঝবায়, সামনেদি সময় আর ইলেকশন যেবলা আইবো আর দাঁড়াইবায়, তখন একটা একটা করি মানষে জবাব দিবো। সময় আইলে সময়র গান, বুঝছইন নি? ইলেকশনর এখনো বউত দেরি আছে, কিন্তু যতদিন পারি এলাকার জনসেবায় নিয়োজিত থাকবো। আমি নুসল দেবার গাইল দাঁত লড়ি গেছে। দেখো, দেখো, কুতুগুলি তিতকিনা বুয়ায় তানরে চড়াইলিছে, তাইন মেম্বার, আমরা অইছি চুর গুলা। কিতা গো আম্মা, কই গেছলায়? কেনে বেটি, তুই জানোস না নি কই গেছলাম? ইউনিয়ন পরিষদো গেছলাম। ইউনিয়ন পরিষদো গেছলায় না কই গেছলায়, আমি কিতা জানি না নি? এই বেয়াদব খানো, মারে কিতা কইরে? হে, কিতা জানোস গো তুই? ইউনিয়ন পরিষদো গেছি না তে আর কই গেছি? হে? আম্মা, আজকে তুমার ইউনিয়ন পরিষদ বন্ধ, ইটা কিতা আমি জানি না নি? না মানে, অউ ইউনিয়নর কামেউ বেটি, আর এখানো গেছলাম। বুঝছি, মদরিছ চাচার বাড়িত না নি? এ বুশরা, তুই ইতা কিতা মাতস? আমি মেম্বারর বাড়ি কিতা লাগি যাইতাম? আমারে বুঝাইও না গো মাই। চাইরোবায়দি থাকি মাইনষে আমারে কইয়া শরম দেয়। আর আমি ফুড়ি অইয়া অতা হুনা লাগে। কিতা মাতরে? কিতা মাতরে? ইখান বুঝা মাতরে নি? এই ফুড়ি, আমি কিতা করছি? আর তোরে মাইনষে কেনে শরম দিতো? হে? কিতা করছো তুমি আম্মা, এখনো বুঝরায় না নি, হে? তুমি মদরিছ চাচার বাড়িত ঘন ঘন যাও কিতা লাগি? তুমার কাম অইলো তুমি ওয়ার্ডর মানুষর সেবা যত্ন করতায়, ওয়ার্ডো কুন সময় সমস্যা অর অতা দেখতায়। তুমি মদরিছ চাচার বাড়িত যাও কেনে? মদরিছ চাচার বাড়িত বউ নাই, তুমার ইখানো অত ঘন ঘন যাওয়ার কারণ কিতা? আমি তো বুঝলাম না। ইতা কিতা মাতরে তুই? হে? ইতা কি আরেক সমস্যাত পড়লাম। এই বেটি, বুকার ঘরর বুকা। তাইন অইলা গিয়া মেম্বার, আমি অইলাম গিয়া মেম্বার নি। কছাইন, আমার মিটিং মিছিল থাকতো পারে না নি? আমি যাইতাম পারি না নি আমার কুনু দরকারে? থাকতো পারে। হ্যাঁ। অবশ্যই তুমার থাকতো পারে। মিটিং মিছিল থাকতো পারে আম্মা, আমি না কররাম না। কিন্তু তুমি কিতার লাগি তান লগে একান্তভাবে মিটিং করতায়? ফুল পরিষদর সবার লগে তুমার মিটিং থাকার কথা। তুমি তান বাড়িত গিয়া একলা তুমার তান দুইজনর কিতা মিটিং, আমি তো অতা বুঝিয়া পাইরাম না। ইখান তোরে আমি বুঝাইমু কিলা? আমার একান্তভাবে মিটিং থাকতেও পারে। না, থাকতো পারে না। ইটা কুনু রুলস রেগুলেশন আমি দেখছি না, ইলান কুনু নিয়ম আমি আইজ পর্যন্ত হুনছি না। সব নিয়ম আম্মা আমি খালি তুমার কাছ থাকি হুনরাম। বুশরা, মুখে মুখে তর্ক কইরো না। মদরিছ যে ওয়ার্ডর মেম্বার, আমি অউ ওয়ার্ডর মেম্বার নি? পরিষদর স্বার্থে কিতা তার লগে আমার মিটিং মিছিল থাকতো পারে না নি? ইতা কিতা তুমার মাতরা অত সময় ধরি? কত বৈঠক, কত মিছিল আছে, কত মিটিং আছে। তুমি যে অত সময় ধরি তর্ক কররায়, কিতা বুঝা কররায়? এর লাগি প্রত্যেক দিন মদরিছ চাচার বাড়িত গিয়া একান্তভাবে তুমার মিটিং করা লাগে না নি? আর মাইনষে আইয়া আমার কানো মাঝে নানান কথা কয়, আর আমার ইতা কেনে হুনা লাগে? আট, ঘরো আট। আস্তা দুনিয়াই ঘুরিয়া আইলাম আমি। অত সময় ধরি আমারে বারে উবা করাইয়া বেয়াদব লাখানি তর্ক করের আমার লগে। আট, ঘরো আট, যা মাতার ঘরো গিয়া মাতমু। আমার কথার উত্তর দিয়া যাও তে। এখন আমি কিতা করতাম? আমি আমার আম্মারে কিলান বুঝাইতাম? মাইনষর বাইচ্চা অকল যায়গি উল্টা পথে। আর আমার মা, না, না। আমার কিছু একটা চিন্তা করা লাগবে। আচ্ছা মারুফ, তুমি মেম্বারর গালো চড় মারলায় কিতার লাগি? বিষয়টা আমারে একটু খুলিয়া কও চাই। রাখো চেয়ারম্যান সাব, হ্যাঁ? আমি যে আপনারে খুলিয়া কইলাম সবতা, আপনার অইছে না নি? না, অখন নয়া করি তার মুখ থাকি হুনিয়া মজা লইতা। মজা না, আই জানতাম চাইলাম। এক পক্ষর জবানবন্দি লইয়া বিচার অয় না, দুইও পক্ষর জবানবন্দি লওয়া লাগে, এর লাগি আমি তারে জিকাইলাম। তার মানে তার মুখ থাকি জবানবন্দি হুনতা নায় নি? আমি তা কুন্তা বুঝি না, ডাইরেক্ট বিচার, অ্যাকশন শুরু করি দেউক্কা চেয়ারম্যান। হায় রে হায়, কররাম তো, অত রাগ করো কেনে? এই, ক চাই রে। চেয়ারম্যান সাব, বাদ দিলাউক্কা। হে ছোট মানুষ, ভুল করিলিছে, মাফ করি দিলাউক্কা। কিওর মাফ? কিওর মাফ? কুনু মাফ নাই। হে মেম্বারর শরীলো আত তুলিলিছে। চেয়ারম্যান বাড়ছাও খান। হ্যাঁ, তুমি সবতাত উত্তেজিত অই যাও। বিচার কররাম তো। ইনো দুইজনর তর্কাতর্কি অইছে। মেম্বারে পয়লা চড় মারছইন, এর বাদে হে চড় মারিছে, তে তো কাটাকাটি অইগেছে। তোরে রে, কাটাকাটি অইগেছে, নাই, কাটাকাটি অইগেছে। এই, তোরে মুরব্বিয়ানা মাততে কে কইছে? এই তিতকিনা ফুয়া। এই হারামজাদার ফুয়া, মেম্বারে তুমারে চড় একটা মারছে বে। এর লাগি কিতা তুমি মেম্বাররে চড় মারিতায় নি? ও, আমি দেখছাই, আমি তারে চড় মারলাম। হে কিতা আমারে মারিছে নি? চেয়ারম্যান, বিচার করো, কঠিন বিচার করো। আচ্ছা মেম্বার, তুমি এক কাম করো, তারে তুমি চড় মারি দেও, তো বিচার শেষ। রাখউক্কা, ইলান কিলান চড় মারবা? বিচার অইতে অইলে সারা এলাকা লইয়া বউক্কা। তোর কথায় নি? ওই তো রে। হ্যাঁ, মেম্বার, উত্তেজিত অইও না, উত্তেজিত অইও না, উত্তেজিত অইও না, তুমার মার হাই প্রেশার, বুঝছো নি? সালে লটকিয়া যাইবা, উসমানী মেডিকেল, বুঝছো নি? এক কাম কর, চড়টা খাইলা। জি না, কেনে আন্দু চড় খাইতাম? হেই বেটা না হালার ফুয়া, খালি মুখে মুখে তর্ক করে, দিতাম নি তাকে বুঝতে। মারিস না। আমি দিলাই আছু। এই সামসাইন, তুমরা কিন্তু বেশি মাতিরায়। এই, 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 কিতা বললো, কিতা বললো? ও কিতা করলা? চড় মারিলা। ই জবাব দিমু আগামী ইলেকশনর সময়। আও রমজান ভাই। মদরিছ, ও করলায় কিতা তুমি? ভোট নষ্ট করিলায়। রাখউক আপনার ভোট। 500 টেকা দিলে ভোটর অভাব অইতো না। অথচ তিতকিনা ফুয়া কি জাত লাম্বা মাত মাতে। টেকা দিলে? ওই, টেকা দিলে ইতা ভোটর অভাব অইতো না, বুঝছো নি? হারামজাদার হইতে বিশাল বেড়া করি। মেম্বার নি? ও মেম্বার নি? হ্যাঁ, বারাই দেখো বে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। আমজাদ ভাই নি? আইউক্কা, ঘরো আও, ঘরো বইয়া মাতি। না, ঘরো যাইতাম নায়। অনো বই মাতিলাই। যে ইচ্ছা তে কউক্কা। আইলাম, আগামী সোমবার আমার বাড়িত একটা বৈঠক, তুমি উপস্থিত থাকতায়। বৈঠক? আমজাদ ভাই, আপনে কিতা ইলেকশনো খাড়া অইযিতা নি? না গো বইন, ইলেকশনো আমি খাড়াইতাম নায়, ইলেকশন করার শখও আমার নাই। কেনে চাচা, আপনে খাড়াইন না কেনে? আপনে তো খাড়াইলেও পাশ অইযিবা। আর আপনার লাখান মানুষ দরকার আছে। না গো মাই, আমার দ্বারা ইতা সম্ভব নায়। আর আমারে আল্লায় যে সম্মান দিছইন বেটি, অগুনই আমার লাগি যথেষ্ট। না, না, ইখান ঠিক আছে ভাই, ইলেকশন আসলে আপনার লাগি নায়। আর ইখানো চেয়ারম্যান হিসাবে কটাই ভাইরে, মেম্বার হিসাবে মদরিছ ভাইরে, তারারেও মানার, যোগ্য ব্যক্তি তারাও। কিতা কইলায়? যোগ্য? যোগ্য নায়, যোগ্য নায়। দুইওটা চুর, আর তারার কারণেই আমার বাড়ি বৈঠক। কেনে চাচা, তারা কিতা করছইন? হাছা কথা আমজাদ ভাই, তারা কিতা করছইন? আর তারার লাগি বৈঠক কইরা আপনে? বৈঠকো থাইক্যো, বৈঠকো থাকলে জানতে পারবায়। দেখছো নি আম্মা, আমি তুমারে আগেও কইছলাম না নি, ই মানুষ দুইটা সুবিধার নায়। দেখছো নি, অখন তারারে লইয়া বৈঠক বইতো। তুমিও যাও, তুমিও চুর বনবায় নে। চুপ কর, আমি কেনে চুর বনতাম গো? হ্যাঁ, আমি কিতা করছি? আমি কিতা লাগি চুর অইতাম? চুপ। আচ্ছা, ইনো আর মাত বাড়াই লাভ নাই, মিটিংও থাইক্যো, মিস কইরো না। আমজাদ ভাই, ঘরো আইন, অত সময় ধরি উবাইয়া মাতরাম, এক কাপ চা অন্তত খাইয়া যাইবায়। জি, আচ্ছা, চা খাউক্কা, এক কাপ চা খাইয়া যাইবা কিনে। না গো ভাই, না গো বইন, আজকে আর খাইরাম না, আরেকদিন আইলে খাইমু নে। আমি যাইগি অনে, মিটিংও থাইক্যো। জি, জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। কইছলাম, ইতা মানুষর লগে মিশিও না। তুমি তুমার পদো আছো, তুমি তুমার পদো থাকো না। প্রত্যেক দিন মদরিছ চাচার বাড়িত গিয়া মিটিং করা লাগে, তাও এক আমি করো। তো বিয়াদ্দব ফুড়ি একটা। জান ভাই, যেন যেতা লাগে ওতা করো। আমার শরীলো হাত তুলছে। এবার তুই ঠিক কইছস, নির্বাচন আইবার আগে নানি, অউ জোর কটাই মিয়ারে আর মদরিছরে উপযুক্ত শিক্ষা দিলাইতাম অইবো। ওই বা, দুইওটারে শিক্ষা দেওয়া লাগবো। দুইওগু চুর বা, খালি আছইন নিজর পকেট ভরাত। ওই, ওই, এলাকার মাইনষে তারারে মেম্বার চেয়ারম্যান বানাইছলা এলাকার মাইনষর উন্নয়ন করার লাগি। অখন দেখা যায় তারা তারার উন্নয়ন করের, একগে দুইটা তিনটা বিল্ডিং তুলের বে। ওই, ওই, তুলবার দেও। দেখবায়নে দুইজনর নামে দুদকো অভিযোগ করমু। ঠিক কথা কইছত রে মারুফ, ইলেকশনর আগে যেমনে খালি তফসিল ঘোষণা করবো, অউ দুইওগুর নামে নানি দুদকো নিয়া অভিযোগ দিমু। হতা ইয়া নানি বড় বড় বাসা রাইবো। ওই, ওই, তো সোনার চান্দে বুঝবা দুর্নীতি কারে কয়, কত ধানে কত চাউল। খালি চাউল আর ধান নায় রে, বিল্ডিং অখনো কিমান ভাঙ্গিয়া নিতো পারে। একটা কথা মনো রাখ, ইতা অভিযোগে যদি কেউ জেলো হামাইন নানি, নির্বাচনর আগে আর বারইতা পারতা নায়। ওই, ওই, খালি রমজান ভাই, তুমি খালি আমার লগ কান্দাত থাকিও, সবতা অইবো দেখবায়নে। হে? খালি লগে কিতা বেটা? দরকার অয় আমজাদ চাচারে আমরা লগে আনমু, এলাকার আরো গণ্যমান্য ব্যক্তি অকলরে আমরা লগে আনমু। ওই, ওই, সবর পরামর্শ নিয়া একটা কিচ্ছু করা লাগবো। আর আগামী নির্বাচনো এরা দুইজনরে পাশ করানি যাইতো নায়। ওই, ওই, মানুষ টেকছে চুর চুট্টারে ভোট দিতো, অখনকুর মানুষ আরো সচেতন। এর বাদেও রে বাবাই, কিছু মানুষ আছে 500 টেকায় ভোট বেচিলায়, এরারেও বুঝাইতে অইবো। ওরে ভাই, ইখানো ঠিক কইছো। একটা মানুষ আছে আস্তা বছর খাইতো পারে, অইলে ইলেকশন আইলে 500 টেকার লাগি অউ চুর চুট্টারে ভোট দিলায়। ইতারে বুঝাইতে অইবো, ভোট একটা আমানত। ওই, ওই, তারারে বালা দিকে বুঝাইতাম। তারারে অখন বুঝাইলে বুঝবো বা। আয়, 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 আয়। দেখি কিতা। সুরাইয়া, ও সুরাইয়া। জি আব্বা। Bye bye. ওটি, সোমবারে আমরার আজ বৈঠক। বাজার কিতা কিতা লাগবো একটু কও চাই। আব্বা, বাজার তো মোটামুটি সবই আছে, খালি চার বাজার একটু শর্ট। চিনি, চা পাতা আর দুধ। চা পাতা, দুধ আর চিনি বাদে সবতা আছে। আচ্ছা, তো ওগুন আনিলিমু নে। আব্বা, কিওর বৈঠক আমরার বাড়ি? ওই যে বেটি, সামনে ইলেকশন আর ওইটার একটা বৈঠক করলাম। কেনে আব্বা, তুমি কিতা ইলেকশনো খাড়াইতায় নি? চেয়ারম্যান নি? না বেটি, আমার পাগলে ধরছে নি আমি ইলেকশনো খাড়াইতাম? আমার ইতা দরকার নাই। আল্লায় যে ইজ্জত সম্মান দিছইন, ওখানোউ লাখ শুকরিয়া। আব্বা, জনসেবা করার অইলে ইলেকশন করা লাগে না, এমনেও করা যায়। এর লাগিও তো ওইটা আমি ইলেকশনো যাই না, আমি তো এমনে কইরই দাঁড়াম। আচ্ছা, হুনো, সবতা যেমন আছে, আমি একটু বাজার থাকি আই। আচ্ছা। আর হুনো, তোমার কলেজর অবস্থা কিতা? বালাউ, 2 দিন তো বন্ধ। আচ্ছা, 2 দিন বন্ধ দেখলা, একটু ঘুরি গাইরা তুমি আইও, বুঝছো নি? আচ্ছা, আমি যাই বাজার থাকি। যাও গি তুমি করো। পয়লা প্রথম অইলো গিয়া, আমরা পরিবর্তন চাই। এই মারুফ, তুই বাদ দে, আমি মাতি। ও, হ্যাঁ? তুমি তাইন কিতার লাগি আইছো অখান কও চাই? হায় রে হায়, আমরা কিতার লাগি আইছি বিষয়টা তো একবারে সুজা। আমরা চাইরাম সামনেদি যেহেতু নির্বাচন আইছে, নির্বাচনর তো আর বেশি লেট নাই। বউ হিসাবে আমরারে সমর্থন করতা, আমরার লাগি একজরা সাহায্য করতা আপনারা। আপনারা হকলর দোয়া এবং সহযোগিতা আমরা চাইরাম, যেহেতু বিগত দিন আমরা ই এলাকার উন্নয়নে অগ্রণী ভূমিকা পালন করছি, ই হিসাবে নিয়ম অইলো আমরার অগ্রাধিকার বেশি। বেশি। ঠিক আছে, অগ্রাধিকার বেশি, এক টার্ম যেবলা আছলায় দুইজন চেয়ারম্যান আর মেম্বার। আচ্ছা, অখান তা কও চাইন, উন্নয়ন কিতা করলা এলাকার, ওইটা তো একটু হুনাইবায় নি। উন্নয়ন, উন্নয়ন, উন্নয়ন অইলো গিয়া হেদিন মনাইর বাপ মরলো। পয়লা জানাজার লম্বা কাতার খানো আমি আর আমার মদরিছ খাড়া আছলাম, বুঝছইন নি? কেউ গেছইন না। পয়লা মেসাবর খনে আমি আর হে আছলাম, আছলাম না নি? ওই, আছলাম, আছলাম। বাদর উন্নয়নর মাত মাত। বাদর উন্নয়ন অইলো গিয়া, উন্নয়ন অইলো ও যে উন্নয়ন, উন্নয়ন, উন্নয়ন। হ্যাঁ, উন্নয়ন, উন্নয়ন অইলো কিতা জানো নি? এরপরে অইলো গিয়া ওই যে আমরার তফুর আলী ভাই আছে, তফুর আলী ভাইর বাড়ির রাস্তার মাঝে অত বড় ইটর টুকরা আছিল, আমি আর হে দুইওগে তুলা মারি ইট খানে ও সাইডে দিছি। এর বাদে অইলো গি বিধবা ভাতা দিছি। ও নবা, উন্নয়ন, হায় রে হায়, এমন উন্নয়ন করছইন, আমরা বাসি গেছি রে বা, এমন জোয়ার। ও হুনো বা, উন্নয়ন, উন্নয়নর জোয়ারে আমরার আস্তা এলাকা বাসি গেছে। হ্যাঁ, ও মনে অইছে, 2022-র বন্যা কে আনছিল, আমি আর মদরিছে না নি রে। আটিয়া খাটিয়া। না, আনছিল না, বন্যা যে সময় 2022-ও আইছিল, হ্যাঁ। ওই সময় ওই যে আটিয়া খাটিয়া আমরা উন্নয়ন করছি। উন্নয়ন করছি, উন্নয়ন করছি, ই বন্যা আমরা আনছি না নি। আচ্ছা, না, আমরা না, আমরা খালি আটছি খাটছি। এরে হুনো কটাইচ্ছা, ইতা বগলামি মাত না মাতিয়া আগলস বাড়াইয়া যাওগি। ইবার তুমাতানরে ভোট দিতাম নায়। এই, ভোট দিতে না কেনে? তিতকি না? হ্যাঁ, মদরিছ। এরে মারুফ, ভুলিও না, ভুলিও না অবদানর কথা। তুমার বাপর যে সময় পাও কাটিছিল, রিফুজির লদ্দা কে দিছিল, আমি আর মদরিছে। চেঁচিয়া লাগাইয়া দিছি তোর বাপর। নিমকহারামর জাত অকল, আর উন্নয়ন কিতা আছে তোর বাপর পাওর রিফুজির লত পর্যন্ত নিয়া দিছি আমরা। ওই, ওই, চেয়ারম্যান সাব, ইতা নিমকহারাম ভাই, ইতা নিমকহারামর জাত। না, নি, নি। তুমরার ইতা মাত আমরার পছন্দ লাগের না, বিশেষ করি আমার। হুনো, তুমরারে গতবার চেয়ারম্যান আর মেম্বার বানাইয়া যে ভুল করছি, ইতা ভুল আর করতে রাজি নায়। হায় রে হায়, আমজাদ মিয়া, আমরার অপরাধটা কিতা কইবায় না নি? তুমরা জানো নায় নি তুমরার অপরাধ কিতা? তুমরার গেছে একটা মানুষ গিয়া সুযোগ সুবিধা পাইছে? কুনু মানুষে পাইছে না। হ্যাঁ, আমার গেছে কিন্তু মাইনষে সুযোগ সুবিধা পাইছে। ওই গো মাই, তুমার গেছ তনে মাইনষে যে সুযোগ সুবিধা পাইছে, ইখান আমরা কয়জনে জানি। আর বেশি সুযোগ সুবিধা পাইছইন আমরার মেম্বার মদরিছ চাচায়। ও ফুবপাড়ার রাস্তার বরাদ্দ আইছে পাঁচবার, কিন্তু রাস্তা রাস্তার জাগাত রইছে, আর আপনারা পেট ভরছইন। ওরে বাবা রে, ইনো খাবিখার কত প্রকল্প আছে, বুঝছো নি? বরাদ্দ একবায় তাকিন কাটি আরবায় তো উন্নয়নো লাগাইছি। তবে ইবার যদি আমরা পাশ করিলাই, তে মোটামুটি পয়লা শুরু করমু অউ রাস্তা দিয়া। মদরিছ চাচা, ইতা আরো কমপক্ষে ছয়বার কইছো, কিন্তু অইতো নায়। আহা, রমজান আলী, তুমি মাতো কেনে রে বা? ইনো মাতলে তারা মাতবা, বুঝছো নি? হুনো আমজাদ মিয়া, আমরা তো তুমার দোয়া এবং আশীর্বাদ লইয়া সব সময় খাড়াই। ইবারও আমি এবং আমার মদরিছ আমরা দুইজন আইছি তুমার দোয়া এবং আশীর্বাদে। তুমি কুনতা কও আমরারে? এরে হুনো, হ্যাঁ? ইবার তুমরারে আর দোয়া করা যাইতো নায়, কারণ তুমরা চুর। তুমরা কিতা করছো? প্রজেক্ট অকল আনছো, আইনা কুনু কাম না করাইয়া নিজের পেটো ভরছো। হ্যাঁ? পেট ভরলাম কই? ওই, ওই, পেট ভরলাম কুনানো? আনিয়া তো আমি আমার ফুড়ির বিয়া দিলাম। দূর হ, কিতা থনে কিতা মাতো চেয়ারম্যান সাব, বুঝলাম না। বেড়া লাগা। মাতো, মাতো, তুমি মাতো, তুমি মাতো, তুমি মাতো। কি কষ্টটা না করছি অউ ওয়ার্ডর মানষর দায়, অউ ইউনিয়নর মানষর দায়। মানুষে এক জারাও মনে রাখে না। দনজাত গেলাম, দনজাত যাওয়ার বাদে, মাটি দেওয়ার বাদে দোয়া করি আইছি, ফালাই আইছি না। অউ এলাকার মানষর অনেক সময়। ওই, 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 একটা দস্তখতর লাগি গেলে বেটায় কয় ঠেং বালা নায়, যেমন দস্তখত ঠেং দি দিতো বেটায়। ওরে বাবা রে, সিল আর পেড থাকে ইউনিয়ন অফিসো। তুমি যদি আমার বাড়িত যাও, খালি দস্তখত দিলে লইবো নি, সিল আর পেড লাগবো না নে, বুঝছো নি? ও ঠেং বালা না থাকলে না আমি কিলা যাইমু ইউনিয়নো, বুঝছো নি? অউ কইছি ঠেঙ্গো বেদনা, অখান তুমি মনো ধরিয়া বইতাছো, নায় নি? এক কাম করমু নে, অখন থাকি সব দস্তখত দিয়া তুমার বাড়ি রাখি দিমু। অইছে, জানি না তারার কিতা অইবো না অইবো। আমজাদ ভাই, আপনে কিন্তু আমার বায় খেয়াল রাখতে অইবো। হুনো গো বইন, তুমার সম্বন্ধে আমার গেছে অনেক রিপোর্ট আছে। তুমি অনেক বাজে কামও করছো, যেতা ইতা কওয়া যাইতো নায় ইনো। তুমিও সংশোধন অই যাও। যতটুকু আশা নিয়া তুমরারে মাইনষে নির্বাচিত করছিল, মেম্বার চেয়ারম্যান বানাইছিল, কিন্তু তুমরা মানুষের আশা পূরণ করছো না। তুমরা মানুষরে কষ্ট দিছো। মানুষ তুমরার গেছে গেলে মানুষরে দূর দূর কইরা সরাই দিছো, নাইলে নানা কৌশলে করাইছো। এখন আমার সাফ কথা, তুমার ধান্দায় আমরা ভোট দিতাম নায়। তুমরা মেম্বার চেয়ারম্যান দুইও জন।